오늘 저녁에 이제 왕왕탱이 방송해야지. 원래 저 어제 왕탱이 방송 하는 거였는데 잠방했어요. 감사합니다. 왕영도도. 뭐야? 둘이 아는 사이야? 아, 아니요. 2탄 나왔어? 아는 사람인 줄 알고. 아, 딸꾹질라. 혹시 저 방은 저랑 쓰면 돼요. 저 혼자서 외로웠거든요. 가요, 저쪽. 아, 딸꾹질라. 오빠. 차 있어. 오빠 언니랑 오빠랑 동갑이래요. 아, 친구 생겼네? 부럽다. 아 그래요? 저는 라희라고 해요. 23살. 아니 근데 안녕하세요. 저는 22살 고유선입니다. 전 막내 유치야. 근데 유치님이 제일 어려 보이긴 하네. 아, 딸꾹질라. 아 맞다. 그래서 전 여친 이쁘냐고요. 아니 제일 많아? 약간 단발이고. 아, 저 먼저 일어나 볼게요. 벌써요? 파란 여자 오실 분이 00년생이시라고요? 맛있게 드세요. 9900이야? 근데 뭔가 누나 같은 느낌이 있다. 아, 딸꾹질러. 근데 어쩌다가 같이 야, 생리대 좀. 아? 언니랑 유치 없어. 야, 이것도. 야, 고맙다. 됐어. 너는 나 아니고 다른 남자였어도 달라 했을 거냐? 미쳤냐? 나랑 사귈 때도 그러더니. 예? 미친 거 아니야? 언니, 전 남친이었다고? 또 없나? 여기는 뭐 다 안다. 여기는 A-1 진입을 시작한다. 나와. 없나? 클리어. 나가면 되지. 나와. 여기 있는 거 다 알아. 없나? 클리어. 여기 없네. 아니 진짜 정유치 돈 더 받아라. 개웃기네. 언니 어디야? 나 지금 잠깐 나왔어. 아니 집에 우유 없어? 더 떨어졌는데 좀 사다 줄래? 아 그래? 아 알겠어. 연기 잘하는데? 유진이 근데 웹드라마 찍어도 잘 찍을 것 같아. 다녀오겠습니다. 이거 하루 안에 다 찍은 거예요? 나간 거 같은데? 왜 저래?